ข้าวนำกันครับผม ก็บ่เอาจักถ้วย มา แซ่บๆ ผัก นี่ ผักกินกับลาบพี่น้อง มา พี่น้อง กินข้าวจ้ะ โอ้ บักขามผู้ใดแช่น้ำไว้ สวัสดีครับ มาพี่น้อง กินข้าวนำกันครับผม ลาบ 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 มาแม่ป้านวล ลาบงัว ลาบงัว ลาบขมๆ มีแจ่วพร้อม ถ้าบ่ขมก็ใส่แจ่ว หอมนำ ลาบเสือพร้อมตัวนี้ ติดมัน ฝนตก น้ำเต็มไฮ่นา นึกว่าบ่าย นึกว่าขี่เรือดำน้ำมา ข้างหลังเจ้าคือแหล่คักแท้เอา บักเขือ บักเขืออีหยัง ข้างทุ่งบ้านนั้น หนองขามพุ้น แล่นเอ็นอยู่ บ่ฮู้บักเขือหยัง บักเขือหยัง มันไหลลงไปท่อนกันอยู่พุ้นล่ะ ป้านวลบักเขือหยัง รู้จักแล้ว บักแข้งบ่ บักแข้งขม บ่ แข้งขมแข้งไล่ แข้งคัก คืนตัวบักแข้ง แข้งขม ดูกระเบือ ดูกระแก้วขม แข้งขมเต้น เสียบพ่วงเขาเจ้า ผมตายเบาเร็ว ไฮไลท์ขนาด 50 บาท เขาไม่กลับหรอ กินข้าวยากพี่น้อง เจ็บแข้ว แข้วเลยลืมไปเฮ็ด ยำก็บ่ได้ เว้าก็บ่ได้ แข้วดีๆ ก็ไปให้เขาถอน คนเฮา บ่ครบ 32 แล้ว แม่นบ่ ถอนออกจักทีแล้ว หลายแล้ว เอาลองกินเบิ่ง บ่ บ่กล้า เจ้าว่า มัน หืนคัก เป็นดังบ่ เป็นดัง บักเขือขม มีผักหยังมากินครับบ่ ใบตุ่มนึงครับ ปาดก้อยเสือไง ควายเพิ่นเห็นแล้วบ่ล่ะเพิ่นว่า จักแล้ว มื้อเช้าข้อยออกมาเบิ่งนา เห็นแต่แล่นเนาะ ควายผู้ใด จัก ที่เฮาเห็นแล่นไหม ควายพญาพันธุ์ เขาลามเลย เห็นฝนมันก็หาวไปนั่นแหละ บ่ เห็นฝนมาเห็นรถ เอาน้ำเพิ่น ใหญ่ น้ำโดน มีเพราะว่าเกี่ยวมีดวางไว้แบบนี้ เอาเข้าบักม่วง ยังอ่อน ยังอ่อนแขว เห็นปะ เห็นปะ ไม่กิน เฮ้ย หลายครับ 50 บาท นี่เนี่ย แต่ว่าร้านเพิ่น เพิ่นอยู่ไกล ตะกี้เราคือปัก เดี๋ยวนี้เราคือบ่ปัก ลาบ เดี๋ยวจะเอาตังค์มา ลาบปัก อ๋อ อันนั้นลาบ นี่เนี่ย นี่ลาบ จักอันไหนลาบ อันไหนก้อยเด้อ เฮ้ย ข้อยก็บ่ฮู้คือกัน ก้อยฟัก เขาบ่ได้ใส่เลือด เด้อ ลาบน่ะเขาใส่เลือด ก้อยนั้นเป็นก้อยที่แห้งๆ บางคนเขาก็ใส่ แต่เขาใส่บ่หลาย เชื่อบ่ ข้อยบ่ฮู้เด้อ อันไหนลาบ อันไหนก้อยเนี่ย เจ้าสั่งอีหยังมาก่อน ข้อยสั่งมาก้อย ก้อยเขาบ่ใส่เลือด ก้อยขมๆ นะครับ มัน ขมบ่เห็น นี่เดี๋ยวแก้วขมเพิ่นก็เอาแต่มาให้ ก็เขาเฮ็ดตั้งกลางไว้ เพิ่นบ่กินขม เพิ่นกินขมกับจุ แก้วเปรี้ยว เฮ้ย แก้วขม แก้วดี เพิ่นฆ่างัวเอง บ่ เพิ่นก็เลยให้หลาย ธรรมดาร้านอื่นนี่ให้ แบ่งออกได้สองจานพุ้นตัวนี่ แล้วให้ผมเก็บไปเด้อ เดี๋ยวกินเด้อ เดี๋ยวเสียดาย ไม่ได้บ่อยู่เว้ย ก็ไปหยังกับปานวล นั่นแหละ ไปนั่งร้าน นั่งร้านก็มาแล้ว ไปหยังต่อบัดนี้ บ่รู้ บ่ถามแล้ว บ่ถามกู กูก็บ่เว้าแล้ว ครับ คุ้มคักคุ้มแน่ ไปก่อน